이어서 이번에는 여기 베스트 아이템스와 뉴 프로덕트 부분을 UI를 디자인을 해보겠습니다. 우선은 베스트 아이템스 보면 지금 잘려 있으니까 구조는 동일해요. 뉴 프로덕트랑. 그러면 뉴 프로젝트를 가지고 UI를 분석을 해보겠습니다. 우선은 섹션은 크게 제목 부분하고 아이템 부분으로 나뉘죠. 자, 그러면 큰 부분부터 영역을 나눠보면 컬럼이 들어가야 되겠죠. 세로 배열로 되어 있으니까 첫 번째는 컬럼 위젯이 위치를 하는 게 세로 배열이 될 것이고, 그 다음에 첫 번째 타이틀 부분은 당연히 가로 배열이죠. 아이콘과 텍스트, 로우 위젯 들어가야 되겠죠. 그 다음에 이 부분이 조금 어려운 스타일인 것 같죠. 우선은 하단에 보면 이렇게 페이지 네이션이라고 해요. 페이지가 2개 페이지로 구성이 되어 있습니다. 따라서 이 부분은 페이지 뷰라는 위젯을 사용해 주면 될 것 같고요. 그 다음에 이 부분, 자, 이 부분이 또 어떻게 구성을 해줘야 될 것이냐 고민을 해봐야 됩니다. 자, 우리가 초급 강의 때 다뤘던 이렇게 동일한 셀이 가로 그리고 세로 형태로 반복되는 것을 구현하는 위젯이 있어요. 바로 그리드 뷰라는 게 있습니다. 그리드 뷰. 네. 레이아웃은 이런 식으로 컬럼 안에 타이틀 영역은 로우, 그 다음에 두 번째 섹션을 먼저 페이지 뷰로, 페이지 네이션이 될 수 있게끔 하고, 그 다음에 페이지 뷰 안에 그리드 뷰가 들어가서 아이템이 배치될 수 있도록 구성을 해보도록 하겠습니다. 자, 그러면 하단 쪽에 작업을 해야 되는데 지금 스크롤이 안 되죠. 여기 대장 위젯인 컬럼 레이아웃 위젯에 스크롤 기능을 활성화해줘도 되고, 아니면 수동으로 이렇게 스크롤 주지 않고 이 컬럼을 자동 스크롤 기능이 있는 리스트 뷰 위젯으로 변경을 해도 됩니다. 자, 변경 방법은 랩이 아니고 리플레이스 위젯이죠. 위젯을 변경하는 리플레이스 위젯에서 리스트 뷰 위젯으로 변경을 해주면 되고요. 그러면 스크롤이 이렇게 가능하게 되죠. 그리고 앱바가 위치가 조금 이상해졌어요. 한번 볼까요? 자, 앱바 속성의 센터 타이틀 적용을 해주도록 하고, 자, all products를 작업했던 여기 이 부분은 접어주겠습니다. 자, 헷갈릴 수가 있으면 접어주고, 캘러셀도 접어주고. 자, 먼저 들어가야 될 컬럼 위젯이 되겠죠. 그런데 all products, best item, new products 이렇게 영역을 나누기로 했으니까 지금 all products처럼 컨테이너 위젯을 넣어주겠습니다. 위치는 현재 전체 간격을 통제하고 있는 컬럼 위젯 안에 컨테이너를 먼저 넣고요. 스크롤해서 내려오고, 그 다음에 이 상태에서 컨테이너 이름을 best item 죠. best items 라고 직관적으로 확인할 수 있게 해줍니다. 그 다음에
이 안에 컬럼을 넣어서 타이틀 영역인 로우 위젯을 먼저 넣고요. 그 다음에 이 로우 위젯 안에 텍스트와 아이콘, 버튼으로 넣어주겠습니다. 그 다음에 로우를 좌우 가득 차게 하려면 스페이스 비트윈 주면 되겠죠. 그 다음에 이 텍스트 스타일을 얘와 동일하면 되겠죠. 얘가 지금 all product가 타이틀 라지로 들어가 있으니까 타이틀 라지로 동일하게 주겠습니다. 그 다음에 볼더가 커스텀으로 들어가 있죠. 600. 얘도 600. 그 다음에 텍스트를 하드 코딩으로 best items라고 넣어줍니다. 그 다음에 얘는 얘 스타일과 동일해요. 굳이 얘를 집어넣지 않고 얘를 복사해서 이 아이콘을 카피를 해서 로우 위젯에 넣어주겠습니다. 그 다음에 이전에 넣었던 건 삭제. 됐죠? 얘를 다시 접어주고. 자, 됐고. 그 다음에 페이지 뷰. 위젯을 넣어서 페이지 내이션이 가능하도록 해야 되겠죠. 자, 로우도 접어놓고 컬럼 안에 페이지 뷰. 자, 넣어봅니다. 자, 그러면 지금 영역이 너무 이제 작게 나오고 있죠. 이 부분은 이유는 얘 컨테이너, 대장 레이아웃인 컨테이너가 높이 값이 100밖에 안 들어가 있어서 그렇습니다. 여기를 800 정도로 줘볼까요? 800은 너무 크고 600 됐죠. 우선 이 상태에서 작업을 진행을 하겠습니다. 자, 우선은 여기 페이지 뷰 속성에서 스타벅스 앱 같은 경우에는 여기 인디케이터 부분이 가운데 정렬이 되어 있고 선택된 것은 검정색, 그리고 선택되지 않는 건 그냥 테두리만 이렇게 구성되어 있죠. 그리고 원형의 형태가 되도록 수정을 해줘야 되겠죠. 자, 페이지 뷰의 속성에 인디케이터 프로퍼티스라고 있죠. 이곳에서 정렬을 해주면 되겠습니다. 자, 인디케이터 얼라이먼트에서 가운데 하단으로 바꾸면 센터 정렬이 되고, 자, 패딩이 들어가 있어요. 좌측과 하단에 이것을 0으로 제거를 해주겠습니다. 하단에 좀 들어가도 될 것 같네요. 자, 16 이런 상태로 놓고, 자, 인디케이터가 지금 길쭉하게 돼 있어요. 선택된 인디케이터가. 이것을 원형으로 주려면 닷이라 부르거든요. 이 닷의 크기를 높이와 너비를 동일하게 맞춰줍니다. 하이트가 8이니까 얘도 8로 맞춰주면 조금 줄어들었죠. 그런데 길어요. 이 길어진 상태를 없애려면 expansion factor라는 것을 0 또는 제거하면 됩니다. 그러면 원형으로 나오고, 그 다음에 볼더 레디어스 그대로 두고 스페이싱도 그대로 두고 선택되지 않는 것을 원형으로 나오게끔 하려면 아웃라인이 있습니다. 아웃라인 이것을 활성화하면 이렇게 되죠. 그 다음 보면 두 개밖에 없어요. 페이지 네이션이 두 개인데 지금 세 개로 나온 이유는 페이지 뷰를 기본적으로 최초에 넣게 되면 디폴트로 페이지 뷰 페이지가 3개가 생성이 됩니다. 이래서 3개의 인디케이터가 지금 존재하고 있는 거고요. 하나를 삭제해주면 2개만 남게 되죠. 네, 2개 페이지가 있다는 거죠. 자, 이 상태에서 다음은 이 4개 아이템씩, 1개 페이지당 4개 아이템씩 보이게끔 처리를 해야 됩니다. 그래서 그리드 뷰라는 것을 사용해서 처리를 해주도록 하겠습니다.
자, 어디에 넣냐? 페이지 뷰에 바로 넣을 수가 없어요. 그래서 페이지 뷰 페이지마다 각각 하위로 위젯을 처리해 넣을 수 있습니다. 자, 기존에 있던 이미지를 랩 위젯으로 누르면 감쌀 수 있는 위젯들이 나오죠. 이 중에 여기 4개의 아이템으로 구성되어 있는 그리드 뷰를 넣어주시면 이렇게 기존에 들어가 있던 이미지가 그리드 뷰로 처리되게 됩니다. 자, 그리고 그리드 뷰 속성을 보시면 자, 크로스 액시스 카운트라고 있어요. 이게 뭐냐면 가로 배열 아이템 수량을 설정을 하는 곳입니다. 자, 2개죠. 가로 방향에 2개 아이템이 되기 때문에 2로 놓고 그 다음에 지금 하나다 보니까 이미지가 정확하게 구분이 안 되죠. 이것을 이미지를 복사해서 얘를 하나 더 집어넣어 보면 이렇게 가로 방향으로 나오죠. 그리고 하나 더 집어넣으면 이렇게 나옵니다. 자, 됐죠? 그 다음에 이 아이템 간의 거리는 크로스 액시스 스페이스라고 있습니다. 이것을 조절을 해주시면 좌우 아이템의 간격을 조절해 줄 수 있어요. 이런 식으로 8 정도로 주면 될 것 같고, 메인 액세스 스페이스는 이쪽이에요. 열 부분. 여기를 12 정도로 주면 될 것 같고, 이렇게 처리를 할 수가 있어요. 자, 그런데 구성을 보면 아이템 구성은 상단은 이미지, 하단은 텍스트입니다. 이것을 우선 만들어 줘야 되겠죠. 자, 컬럼을 줘서 이미지와 텍스트로 세로 배열을 우선 맞춰주는 게 먼저일 것 같죠. 따라서 기존에 있던 이미지들은 다 하나만 남기고 삭제를 할게요. 자, 하나만 남기고 삭제를 하고 이 이미지를 컬럼으로 감싸 주겠습니다. 다시 컬럼으로 감싸면 이렇게 컬럼 안에 이미지가 들어가죠. 하단은 텍스트로 맞춰주면 될 것 같고요. 자, 그런데 안 보입니다. 자, 이유는 그리드 뷰의 내부 아이템, child라고 해요. 내부 아이템의 비율이 맞지 않아서 그래요. 비율이 지금 1로 잡으면 1대1 비율이고요. 만약에 좀 줄여볼게요. 0.8로 하면 지금 나오죠. 다시 0.7 정도로 맞춰볼게요. 자, 그러면 텍스트도 잘 보이게 됩니다. 텍스트 스타일은 저는 라벨 라지로 주고 좌측 정렬로 맞춰줘야 되겠죠. 여기 좌측 기준으로 지금 정렬되어 있으니까 컬럼에서 크로스 액시스 축을 스타트로 맞춰주면 되겠죠. 이 상태에서 여기는 아이템 제목이라고 넣고, 그리고 여기 타이틀 영역하고 페이지 뷰 영역이 여기 페이지 뷰 영역이 너무 붙어 있어요. 그래서 상단에 있는 타이틀 영역, 이 영역의 로우 위젯 하단에 패딩을 살짝 줘서 간격을 조절해 주겠습니다. 그 다음에
그리드 뷰의 속성에서 지금 내부 자식 아이템의 사이즈를 비율을 조절했습니다. 70%로 조절을 하면 지금 이미지가 길어져 있죠. 자, 이미지를 기본 속성에서 사이즈를 정사각형으로 맞춰주기 위해서 위드를 200으로 동일하게 주고요. 200 정도로 주면 될 것 같고 150? 200. 자, 200으로 주고 여기 텍스트를 조금 살짝 사이즈를 올려주겠습니다. 그리고 여기하고 너무 붙어 있으니까 텍스트 위젯 상단에 8픽셀 정도 조절을 해주고 이쪽은 데이터로 연결하면 되겠죠. 우선은 이렇게 놔둔 상태로 하드 코딩으로 컬럼 위젯을 복사를 해서 그리드 뷰에 넣어 보겠습니다. 자, 이렇게 하면 좌우 스크롤이 가능한 상태가 됐죠. 이 상태에서 미리 보기를 체크해 보죠. 자, 샵 내비게이션에서 이렇게 이쪽은 아직 그리드 뷰 작업이 안 돼 있어서 현재 이 상태고요. 자, 좌우 스크롤이 가능합니다. 그죠?